హాయ్, వెల్కమ్ టు అభిరుచి ఛానల్. ఈరోజు మనం కద్దు కా ఖీర్ ఎలా తయారు చేసుకోవాలో తెలుసుకుందాం. ముందుగా దానికి కావలసిన పదార్థాలు ఏవో తెలుసుకుందాం. ముందుగా ఒక సొరకాయని తీసుకొని దాన్ని తురిమి వీడియోలో చూస్తున్న విధంగా పెట్టుకోవాలండి. సాబుదానాని కొద్దిగా ఉడికించుకోవాలి. 1.5 కప్పు చక్కెర, ఇలాచి 5 లేదా 6, పాలు 2 లేదా 3 కప్పులు, డ్రై ఫ్రూట్స్ కొన్ని తీసుకోవాలండి. నెయ్యి 3 లేదా 4 టేబుల్ స్పూన్లు. అంతేనండి వీటికి కావాల్సిన పదార్థాలు. తర్వాత స్టవ్ పై ఒక ప్యాన్ పెట్టుకొని వెలిగించి అందులో కొద్దిగా నెయ్యి వేసి 2 నుండి 3 స్పూన్ల నెయ్యి వేసుకోవాలండి. నెయ్యి వేసుకున్న తర్వాత నెయ్యిని కొద్దిగా వేడవనివ్వాలండి. వేడయ్యాక అందులో డ్రై ఫ్రూట్స్ని బాగా వేయించుకోవాలి. ఇవి గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు బాగా వేయించుకొని ఒక ప్లేట్లోకి తీసుకోవాలి. ఇవన్నీ ఒక ప్లేట్లో తీసుకున్న తర్వాత ముందుగానే మనం సొరకాయ తురిమి పెట్టుకున్నాం కదండి, ఆ మిశ్రమాన్ని అంతటిని ఆ నెయ్యిలోనే వేసేసుకోవాలండి. వేసేసుకున్న తర్వాత ఆ మిశ్రమాన్ని బాగా కలుపుకోవాలి. వీడియోలో చూస్తున్నారు కదండి, ఆ సొరకాయ అంతా బాగా దగ్గరకు అయ్యే వరకు కలుపుతూనే ఉండాలి. ఈ మిశ్రమం దగ్గరికి పడే వరకు కలుపుతూనే ఉండాలండి. కింద ప్యాన్కి పట్టకుండా బాగా కలుపుకోవాలి. సొరకాయలోని పచ్చివాసన పోయే వరకు కలుపుకొని అందులో నుండి తీసుకొని వేరే ప్లేట్లో పెట్టుకోవాలి. తర్వాత స్టవ్ పై ప్యాన్ పెట్టుకొని అందులో పాలు పోసుకోవాలండి. పాలు ఎంత చిక్కగా ఉంటే సొరకాయ ఖీర్ అంత టేస్టీగా వస్తుందండి. పాలు చిక్కగా ఉండే విధంగా చూసుకోవాలండి. 2 నుండి 3 కప్పులు పాలు పోసుకోవాలండి. పాలు ఎంత ఎక్కువగా ఉంటే ఖీర్ అంత టేస్టీగా ఉంటుంది. పాలు బాగా మరిగిన తర్వాత అందులో డ్రై ఫ్రూట్స్ని యాడ్ చేసుకోవాలి. డ్రై ఫ్రూట్స్ తర్వాత మనం ముందుగానే తయారు చేసి పెట్టుకున్నాం కదండి సొరకాయని, అందులోనే వేసేసుకోవాలి. అది ఉండలు కట్టకుండా బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత మనం ఉడికించి పెట్టుకున్న సాబుదానా ఉంది కదండి, అది కూడా అందులోనే యాడ్ చేసుకోవాలి. సాబుదానా కూడా అసలు గడ్డలు కట్టకుండా బాగా మిక్స్ చేసుకోవాలి. వీడియోలో చూస్తున్నాం కదండి, అలా బాగా కలుపుకున్న తర్వాత అందులోనే షుగర్ని కూడా యాడ్ చేసుకోవాలి. షుగర్ని యాడ్ చేసుకున్న తర్వాత ఇలాచీ పొడి కూడా అందులోనే వేసుకోవాలి. ఇలాచీ పొడి వేసుకున్న తర్వాత ఆ మిశ్రమాన్నంతటిని బాగా కలపాలి.
చూస్తున్నారు కదండి, ఎంతో చక్కగా కద్దు కా ఖీర్ రెడీ అయిపోయిందండి. సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకుంటే సరిపోతుంది. ఈ కద్దు కా ఖీర్ ఎంతో టేస్టీగా ఎమ్మీగా ఉంటుంది.